สวัสดีท่านผู้ชม สบายดี สบายดีรอบดึกพี่น้องจ๋า บรรยากาศมิดซีรี บ่มีลม บ่มีฝน อากาศก็ค่อนข้างร้อนอ้าว ว่าฝนสิตกอีกรอบก็บ่ตก วันนี้วันเสาร์ พรุ่งนี้วันอาทิตย์แล้ว ได้ยินแต่เสียงจิหลีดจินายฮ้อง ค่ำมาแล้วก็เงียบมิดซีรี ยายรุ่นมื้อนี้เราบ่ได้ทอผ้า สงสัยเตรียมของไปขายตลาดนัดพรุ่งนี้ รั้วบ้านเพิ่นนี่ก็แล้วเด้ เขาเจ้ามาเฮ็ดให้มื้อวานนี่ เฮ็ดสุดเลยเนาะ ใส่ตะนางเนี่ย รอบๆ บ้านพุ้นละ จนสุด เพราะว่าเพิ่นปลูกผักขาย งัวเข้าสวนกลางดึก ก็เลยเฮ็ดรั้วตะนางล้อม แต่ว่าประตูเพิ่นจ่งไว้ทางเข้าสองทางเนาะ ด้านหน้าบ้านแล้วก็ด้านข้าง ต้นหมากกะทันในตำนานพี่น้องจ๋า หายไปแล้วนะจ๊ะ ปกติต้นนี้มันเป็นหมากดกสู่ปีเนาะ ตอนนี้บ่มีต้นกะทันแล้ว เหลือแต่ตอเปล่าๆ นี่ ตอเปล่าๆ ตัดออกหมดแล้ว เพราะเฮ็ดประตูทางเข้า อันนี้ก็ใส่จนสุดเด้ ฮอดพุ้น หัวฝั่งนั่น ฮูกทอผ้าเพิ่นก็พุ้นละ เพิ่นย้ายไปไว้อยู่หน้าบ้านหลังใหม่เนาะ ตั้งแต่บ้านหลังนั้นแล้ว อยู่นี่นะฝนมันสาด ปกติเพิ่นก็สิทอผ้าตรงนี้ ของพะรุงพะรังเต็มอยู่ คันวันเสาร์แล้วก็เตรียมของไปขาย ทั้งเตาปิ้งย่าง เตาทงเตาถ่าน มื้ออื่นวันเสาร์ เออ มื้ออื่นวันอาทิตย์ ตลาดวันอาทิตย์ ของขายนะจ๊ะ มีปิ้งย่าง ไส้กงไส้กรอก เพิ่นแช่แข็งแช่เย็นไว้ เอาน้ำแข็งมาใส่ ไม้ละ 5 บาท ไม้ละ 10 บาท เสียบไม้เรียบร้อยนะจ๊ะ พร้อมย่างพร้อมขาย อาทิตย์ละครั้ง อันนี้ก็จะเป็นขนมนางทำเองนะจ๊ะ กล่องละ 20 บาท บ่ว่าสิเป็นเค้กใบเตย ช็อกโกแลต ฝอยทอง สตรอเบอรี่ แล้วก็มีอันขนมถาดไข่พร้อมเด้ เนี่ย นางเฮ็ดบ่หลาย เฮ็ดแบบแต่ละอาทิตย์แบบพอขายเบิดเนาะ ถ้าเฮ็ดหลายเกินมันก็สิขายบ่เบิด เอาไปเทื่อละ 20-30 กล่อง ทุกอาทิตย์ มานอนพี้ติแสง สรุปมื้ออื่นไปบ่นี่ บ่ได้ไปขายบ่ซะ ไปค่ะ เอา ไปแล้วก็มา ไปส่งยายรุ่น อ๋อ สาววัน สาววันสิไปปิ้งย่างขาย บ่าวหมีชวนอันสาวแสงเพิ่นไปตลาดวันอาทิตย์ ฝั่งไทยพี่น้อง มื้ออื่นเนาะ พอดีบ่าวหมีนะสิไปซื้อเอาลูกปลามาปล่อย แล้วก็ซื้อนั่นซื้อนี่แน่ล่ะ แล้วบวกกับแม่น้องเหมยก็สิไปแน่เนาะ แล้วก็สาวแสง เพราะสิเอารถใหญ่ไป อาศัยแบบว่า เวลาซื้อของมาขายนู่นนี่นั่นก็สิได้ซอยกันหิ้ว ซอยกันหาม ขึ้นฝั่งหั้นนะ จักเพิ่นสิซื้อหยังแหน่ ไม่หลายดอก แท้จริงบ่าวหมีก็อยากไปตั้งนานแล้วล่ะ แต่ว่ารอฝนตก อยากได้ลูกปลามาปล่อย สรุปแล้วพรุ่งนี้จะไปตลาดวันอาทิตย์เนาะ ไปก็ประมาณ 6 โมง 6 โมงกว่านั่นล่ะ แต่เพิ่นก็สิไปส่งของอยู่ตลาด ไปลงตลาดก่อนเนาะ ให้สาวรรค์ปิ้งย่างขาย แล้วเพิ่นก็สิมา แล้วจั่งพากันไปตลาดนะจ๊ะ เตรียมของไว้ เพราะยามมื้อเช้าน่ะพากันไปตั้งแต่ตี 4 พุ้นเด้ ซุมื้อนี้มันแจ้งไว ตี 5 น่ะ มันแบบตะเว็นขึ้นแล้วแหม ส่ำกับ 6 โมงกว่า 7 โมงเอาโลด แต่ว่ายามมื้อแลงอะนานค่ำจนทุ่มหนึ่ง เพราะฉะนั้นสิไปไสก็ต้องเตรียมของไว้ ซั้นละบ่ทัน ยามมื้อเช้าพัดตื่นมาคือไปโลด ตื่นสวย ของซื้อของขาย เตรียมพร้อม ยายรุ่นแล้วก็เตรียมผักเตรียมหยัง ผักกะหยอกผักกะแยงลาวนั่นล่ะ อากาศก็ค่อนข้างสิร้อนพี่น้อง บ้านเฮาว่าแต่ค่ำมาคือเงียบ แต่ว่าตอนนี้น่ะสิ 3 ทุ่มแล้วเด้ ยายรุ่นนอนแล้วบ่ เพิ่นหาก็เตรียมของแล้ว เตรียมของไว้ขาย เก็บผักใส่ถุง บรรยากาศเถียงนา บ้านหลังใหม่ก็ยังบ่ทันแล้วเนาะ เถียงนาหลังนี้ก็อยู่มาหลายปีแล้วเด้ ป๊าด โถหนึ่ง หมกหน่อไม้เด้พี่น้องนี่ ใส่ผักขะแยงหน่อยหอมๆ หมกละ 20 บาท อาทิตย์ที่แล้วนี่บ่ทันฮอดตลาด สาวแสงลงเฟซไป เขาเจ้าจองเบิดเลย หมดตั้งแต่รอบกลางคืนนะจ๊ะ ตอนเช้าก็คือไปส่งเขา แต่ว่ารอบนี้ก็บ่ฮู้ว่ามีคนจองหรือยัง จักหมกนี่ยายรุ่น 10 11 หมก หมกหน่อไม้สดๆ พี่น้องเนาะ บ่แม่นหมกหน่อไม้ถุงหน่อไม้ดองเด้ หมกหน่อไม้สดๆ เป็นหน่อไม้ ของขายยายรุ่น เป็นผักที่ขายดีที่สุดเนาะ แล้วขายมาหลายอาทิตย์แล้วเด้ ผักกะแยงสดๆ ท่านผู้ชม แต่ว่ารอบนี้ก็สิต้นใหญ่กว่าเก่าเนาะ มันยาวเลยเนาะ ผักกะแยงน้อย ผักกะแยงนา มันมีหนามแล้วมันยาว มันหอมนะ กว่าสิได้ซ่ำนี่ก็เก็บอยู่ 3 ชั่วโมง เออ ไปนั่งเก็บอยู่ หลบไปหลบมา แต่ว่ารอบที่แล้วนี่ บ่แม่นหลายกว่านี้บ่ เต็มถังสวน เต็มกะละมังบักใหญ่ เพิ่นขายได้ 500 บาท รอบที่แล้ว อาทิตย์ที่แล้ว รอบนี้ฝนตก แต่ว่ารอบนี้ก็บ่ฮู้ว่าสิได้ขายดีบ่ การที่ลงตลาดนี่ แต่ละอาทิตย์น่ะบ่คือเก่าเลยพี่น้อง บางอาทิตย์ก็ได้ขายดี บางอาทิตย์ก็บ่ได้ขายดี มันก็แล้วแต่ บางอาทิตย์น่ะคนซื้อหลาย คนเลาะหลาย บางอาทิตย์ก็บ่มีคนก็มีเนาะ และบางอาทิตย์ก็คนบ่มีก็บ่ได้ขายเนาะ ผักกะแยงน้อย ายถุงละ 10 บาท ถุงหนึ่งก็ประมาณนี้ล่ะ ถุงหนึ่งก็มีประมาณนี้ 10 บาท ก็เก็บรวมแบบนี้เลยเนาะ มันมัดเป็นกำบ่ได้แล้ว ผักกะแยงน้อย แต่ว่าอาทิตย์นี้ใหญ่แฮง อาทิตย์ที่แล้วยังน้อยๆเอง แล้วก็สิใส่ถุง สิใส่ถุงเบิดนี่บ่ ผักอีตู่ ผักสะระแหน่ โหระพา ผักบุ้ง ผักตังซ้าย หมากถั่ว ของขายเพิ่นเนาะ มีฮอดหน่อไม้ส้มขายพุ้นน่ะ ขายทุกอย่างนะจ๊ะ ทุกอย่างคือเงิน ขายอย่างละ 5 บาท 10 บาท 20 บาท แต่รอบนี้เพิ่นสิได้ขายดีบ่ ถ้าฝนตกแล้วมันเกิดหลายก็ คนขายหลายก็อาจสิบ่ค่อยได้ขาย เตรียมเหรียญไว้ทอนพุ้นน่ะ โอ้ย ขายละอันละ 50 บาท 20 บาทเนาะ นับเหรียญ เตรียมทุกอย่างเด้พี่น้อง การที่ขายของ บ่ว่าสิเป็นเงินทอน บ่ว่าสิเป็นถุงใส่เนาะ เตรียมนั่นเตรียมนี่ทุกอย่าง เพราะว่าตื่นมาแล้วคือไปโลด เพราะว่าตื่นมาแล้วสิมาหานั่นหานี่บ่ได้ ทุกอย่างเตรียมพร้อม ค้าขาย ต่างคนต่างทำมาหากิน ต่างคนต่างหาเงินพี่น้อง หน้าที่ใครหน้าที่มัน เอาทอผ้าแล้วเหรอบ่ยายรุ่น เรียบร้อยจ้า เอา โอ้ย แสงโพดให้แม่นะ สมพอจังบ่เห็นนั่นไปทอผ้า เพิ่นทอผ้าแล้วเหรอเด้ เนาะ โพดผ้าสีแม่นี่ นั่นเด้น่ะ แสงคืนมันมืด ผ้า สรุปได้จักผืนยายรุ่นนี่ ได้ 18 ได้ 19 อันนี้ผ้ายายรุ่นทอเองนะจ๊ะ ผ้าทอมือนี่ มีหลากหลายสี อันนี้สีดำ อันนี้สีทองแดง ผืนละ 200 นะ สีเขียว รุ่นใหม่คืนใหม่ อันนี้ออกเขียวออกน้ำเงิน อันนี้เขียวขี้ม้า อันนี้ออกน้ำเงิน อันนี้ออกฟ้าฟ้า ม่วง เขียว เขียวอ่อน นี่ แต่ว่าแต่ละสีก็บ่ซ้ำเนาะ สอง สี่ หก แปด 10 ได้ 10 ผืนพี่น้อง ผืนละจักว่าเนี่ย คือสีอ่ำแท้ 4 เมตรครึ่ง ผืนหนึ่งน่ะ 4 เมตรครึ่ง ได้เสื้อตัวหนึ่งบ่เนี่ย เขาตัดนี่ ผืนเท่าไหร่ ส่วนใหญ่เขานิยมไปตัดเสื้อพี่น้อง ผืนละ 200 บาท 4 เมตรครึ่ง 200 บาท จักหน้ากว้างเท่าไหร่เนาะ หน้ากว้างบ่แม่น แต่บ่ฮอดเมตรดอก ประมาณ 50-60 เซนเนาะ ส่วนใหญ่เขานิยมมันไปตัดเสื้อ ทุกครั้งที่เราทอไว้ บางทีก็มีคนจอง แต่ว่าเราก็สิลงตลาดขายแหน่เนาะ แต่ว่าเบิ่งกลางเว็นมันสิงามเด้พี่น้อง มันสิออกเหลื่อมๆ คล้ายๆคือผ้าไหม แต่บ่แม่นไหมเด้ นะ เห็นบ่ มันจะท้อนแสงนี่นะ มันจะออกเหลื่อมๆ แต่ว่าหลากหลายสีนอน มันนานขาด นี่ มันทน ทน มันคือเสื้อดำ อุ้ย สีนี้งาม สีนี้งาม หยบ เสื้อคนละสียังว่าสีนี้บ่ มันสิออกเหลื่อมๆ เขาไปตัดเสื้อเนาะ โพสต์ขายแม่แสงผืนละ 200 บาท 4 เมตรครึ่ง ไปตัดเสื้อเหลือ ตัวหนึ่งน่ะเหลือเนาะ อันนี้ผ้าทอมือยายลุนนะจ๊ะ ผ้าผืนแพรวา ข้อยเอาไปเฮ็ดผ้าสิ้นก็ได้ว่าจักเนาะ มันงามอยู่เด้ ใส่ตีนเอา นี่ผืนหนึ่งมันกะ อันนี้หน้ากว้าง หน้ากว้างนี่ หน้ากว้าง แต่ว่ายาว 4 เมตรครึ่งเนาะ อันนี้หน้ากว้าง ก็ประมาณ 50 เซน 50 หรือ 60 ลูกแต่ชีวิตจะเสียแล้วเนาะ แต่มื้อก่อน ผู้ผมสั้นนะเนาะ ของขายเพิ่นพ้อตลาดมื้ออื่นพี่น้อง พี่น้องจ๋า มาฮอดนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงเท่านี้ ตอนนี้ 3 ทุ่มกว่าแล้ว ไปแล้วท่านผู้ชม สบายดี